สุดยอดเลยครับน้องธิดาลาว ตามตลอดเลยครับ เดี๋ยววันที่ 11 ค่ะ พี่น้องสิได้เบิ่งแบบเต็มอิ่ม 2 ชั่วโมง ถ้า คันว่างานมื้อคืนนี้หลายคนบ่จุใจ งานใหม่วันที่ 11 จัดเต็ม 2 ชั่วโมงรวด งานนี้สังกะสีแตกบ่จักกี่ครั้งแล้วเด้อ สิได้ขยาย สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันในคลิปนี้ ไปติดตามฐาน FC แฟนคลับน้องธิดาลาวอยู่ทางสะหวันนะเขต หลายคนบ่พอใจให้กับธิดาลาว หลายคนบ่พอใจให้ครอบครัวศรีวิไล บ่พอใจให้แม้กระทั่งวงหมอลำบ่าวลูกแคน ด้วยสาเหตุว่าข้อยฮู้ข่าวๆ ธิดาลาวซ่า หอบลูกหอบเต้าจ้อนซิ่นแล่นเข้ามาหน้างาน ธิดาลาวลงเวทีจ้อย ตอนกำลังแล่นลงเฮือนได้ยินเสียงจ้อยจ้อย บัดมาฮอดปากประตูมิดจัด ได้ยินแต่เสียงผู้อื่นฮ้อง ก็เลยเกิดความบ่พอใจ เป็นหยังคือให้น้องธิดาลาวฮ้องน้อยแท้ เพราะว่าหยัง เพราะว่ามันเป็นงานด่วน ท่านผู้ชม FC แฟนคลับ มันเป็นงานด่วน งานด่วน งานเก่ายกเลิก อยู่ไกลกว่านี้ก็เป็น 100 โล ยกเลิกแล้ว กำลังสิเดินทางกลับเฮือนกลับซานซื่อๆ บาดสุดท้าย มีโทรศัพท์กิ้งก้างเข้ามาละติ ทางนั้นยกเลิก ก็พากันมาทางนี้ หรือว่าเขาเจ้าฮู้ว่าธิดาลาวข้ามมาฝั่งลาว ทางวงบ่าวลูกแคนก็เลยอยากจัดให้ เพราะว่าเคยร่วมงานกันอยู่ทางเมืองโขงแล้ว ก็เลยกิ้งก้างหากัน ห้วย มาขึ้นเวทีให้ข้อยได้แม้ ก็เลยพากันมาทางนี้ แต่ว่ากว่าจะฮอดเวทีก็บ่แม่นธรรมดา กว่าจะฮอดหน้างาน รถมีปัญหาอีกแล้ว เกือบมาบ่ฮอดงาน สิทธิ์ PK ก็เลยจัดการให้ ปรับตาไฟตาต่ำตาสูงบ่ จึงมาฮอดงาน ฮอดแล้วก็ขึ้นฮ้องประมาณสองสามเพลง อยู่ทางฝั่งลาวเฮาก็ โลกโซเชียลนี่ก็ถามว่าแพร่หลายบ่ ก็แพร่หลาย คันถ้าอยู่ทางบ้านนอกคอกนา ผู้เฒ่าผู้แก่ก็เล่นโซเชียลบ่เป็น ก็เลยบ่ฮู้ข่าวๆ ว่าธิดาลาวมาฮอดเวที ธิดาลาวมาขึ้น เพราะว่ามันบ่มีผู้ใดฮู้ก่อนล่วงหน้า แม้แต่เจ้าภาพเจ้าการเจ้างานก็ยังฮู้มื้อนั้น ฮู้ตอนแลงของมื้อวานนี้ แล้วก็ให้น้องธิดาลาวมาขึ้นเลยเบิ่งแหม คันฮู้ก่อนล่วงหน้าสองสามมื้อ เขาก็สิไปติดป้ายโฆษณาว่าธิดาลาวคนโด่งคนดัง ชาวเมืองสะหวันนะเขต จะมาร่วมงาน เขาก็สิว่าแนวนี้หั้นติล่ะท่านผู้ชมเอ้ย อันนี้บ่มีผู้ใดฮู้เลยนะท่านผู้ชม แต่ว่าพวกเจ้าอย่าสู่ไปเสียใจเนาะ งานมื้อวานนี้ผ่านไป พวกเจ้าบ่จุใจบ่อิ่มใจ บางคนก็บ่ได้มาเห็นน้องธิดาลาวแสดงอยู่บนเวทีโตเป็นๆ แม่เพิ่งได้ออกมาเว้าด้วยตนเองมื้อวานนี้ ในขณะที่เดินทางกลับที่พัก ช่วงขณะที่ไลฟ์สด เรื่องเดียวกันแหละ ตั้งแต่ลงเวทีมาไลฟ์สดมาน่ะ แม่เพิ่งก็ว่า คันพวกเจ้าบ่จุใจ อย่าสู่ฟ้าวโกรธ อย่าสู่ฟ้าวเครียดให้กัน วันที่ 11 งานอยู่ทางสะหวันนะเขตนี่คือเก่า 2 ชั่วโมง น้องธิดาลาว 2 ชั่วโมง ป๊าดโธ่ โธ่ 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 งานมื้อ 11 นี่ก็มีไอซ์ มีปาด ธิดาลาวสามคน ซัดกัน 2 ชั่วโมง สิเอาเพลงใสมาฮ้องเนาะ เพลงหนึ่งสิก็ประมาณ 4 นาที เอา 4 นาที ห้วย ก็หลายเพลงอยู่เด้ ทั้งสามคนนี่ก็ซัดกันเป็น 10 กว่าเพลงพุ้นติ 10 20 เพลงพุ้นแหละ ซ้อมกันไว้ให้ดี FC แฟนคลับก็คือกัน เตรียมตัวไว้ให้ดี คันบ่เชื่อ ข้อยอยากให้ซุมเจ้าไปชมคลิปนี้จากปากแม่เพิ่ง เว้าเองกับมือ เว้าเองกับปาก ว่างานที่ 11 ธิดาลาว 2 ชั่วโมง เอา อด ไผอยากไปเบาก็อย่าสู่ไป นั่งเฝ้าธิดาลาว 2 ชั่วโมงเด้อ วันที่ 11 ไปชมพร้อมๆ กันเลย นะคะ ย่านอันตรายค่ะ ไหลขึ้นฮอดหูดังไปลูก ไหลขึ้นฮอดหูดังไป ฮอดหูแล้วค่ะ ฮอดหู ใกล้สิเทิงสมองแล้วเด้อค่ะ แม่ บัดทีนี้ หนูกัน นั่งว่าแท้ หนูกันเยี่ยวบ่แม่นหยังดอกนะ ก็ว่าแต่กันเยี่ยว โอ้ เกือบมันหยอดเด้ เออ เกือบมันเยี่ยวหยอด โอ้ มาบ่ทันคือกันครับ สุดยอดเลยครับน้องธิดาลาว ตามตลอดเลยครับ เดี๋ยววันที่ 11 ค่ะ พี่น้องสิได้เบิ่งแบบเต็มอิ่ม 2 ชั่วโมง ถ้าที่บ้านศรีนนท์ชัยนะคะ มีสัญญาณอินเทอร์เน็ตค่ะ กะสิไลฟ์ให้ชมแบบนี้ล่ะค่ะ ให้ได้เบิ่งแบบเต็มอิ่ม 2 ชั่วโมงเต็มๆ เลยนะคะ งานบั้งไฟเนาะค่ะ ไปไวมาไว มาไปไวมาไวคือบั้งไฟแท้เนาะ ถามพี่น้องในมื้อนี้มีปัญหาเรื่องเน็ตบ่ เน็ตมีปัญหาบ่ พี่น้องรับชมสัญญาณ อีหล่าสุดยอดเลย เหรียญหน่อยเดียว 5 บาทเนาะ ได้บ่บ่าวเค ซั่นว่า ผู้สาวเสื้อดำ เอาไปเอามาข่อยว่าสิเหลือบางบาทอยู่นี่ล่ะ ต่อลง ต่อลงอยู่ 10 บาท เหลือ 9 เหลือ 8 เหลือ 7 บางหันเหลือ 3 บาทนี้ เห็นบ่ อันนี้คือความจริงที่มันเกิดขึ้น เผลอๆ ในมื้อนี้ตอนเช้าอาจจะได้ยินข่าวใหม่ตื่ม บางทีเจ้าภาพเจ้าการเจ้างานอยู่ทางฝั่งลาวจ้างตื่มก็เป็นไปได้ อาจบ่จำเป็นต้องได้กลับไทย รอท่า 11 แล้วจึงข้ามมา อาจจะมีมื้อนี้วันที่เท่าไหร่ ที่ 6 อาจจะมีวันที่ 7 ที่ 8 ที่ 9 ก็บ่แน่ใจ 2-3 วันนี้อาจจะมีงานเข้ามาตื่มอยู่ทางฝั่งลาว มันบ่แน่ใจ อีหยังมันก็บ่แน่นอน ในเมื่อกระแสมันมาแล้ว เริ่มโด่งเริ่มดัง อยู่ทางฝั่งลาวนี่ พวกเขาบ่เอิ้นว่ากระแสมาเด้ เอิ้นว่าโด่งว่าดังแล้วได้ทางฝั่งลาว แต่ว่าอยู่ทางฝั่งไทยนี่ยังบ่สามารถเอิ้นว่าน้องโด่งน้องดัง ก็เอิ้นว่าน้องพอมีกระแสอยู่ในสื่อโซเชียล แต่ว่าฝั่งลาวนี่กล้าเว้าเลยว่าน้องโด่งน้องดัง เป็นหนึ่งของหมอลำฝั่งลาวไปแล้ว เพราะข้อยยังบ่ฮู้ชื่อหมอลำสาวคนลาวคนใดเลยโด่งดัง บ่ฮู้ แต่ถ้าเป็นนักร้องลูกทุ่ง พอฮู้จักหลายคนอยู่ ทั้งหญิงทั้งชาย แต่ว่าหมอลำนี่นะ ข้อยยังบ่ทันฮู้จักผู้ใดนอกจากธิดาลาวอยู่ในเมืองลาวนะ ท่านผู้ชม FC แฟนคลับ อันนี้คือสิ่งมหัศจรรย์ที่มันเกิดขึ้น ที่มันเกิดขึ้นแล้วก็ถือว่าเป็นข่าวดี ในมื้อวานนี้นี่มีทั้งข่าวร้ายและก็ข่าวดี แต่ว่าข่าวดีนี่มันมาถมเทข่าวร้าย คันกรณีว่ามื้อวานนี้งานยกเลิกแล้วบ่มีสองงานนี้ขึ้นมานี่ โอ้ ถือว่าน่าผิดหวังอีหลี ผิดหวัง ทั้งคนลาวทั้งคนไทยก็น่าจะผิดหวัง แต่ยังไคว่ามันมีข่าวสองข่าวนี้มาถมใส่งานสองงานนี้มาซะ โอ้ ก็เลยว่าข่าวนั้นก็เลยว่าลืมไป ลืมไปเลยโดยอัตโนมัติ ท่านผู้ชม FC แฟนคลับ สรุปรวมแล้วก็มื้อนี้เฮามาติดตามการเคลื่อนไหว ทางครอบครัวศรีวิไลจะมีข่าวดีมาเพิ่มอีกบ่ หรือว่าจะได้พากันกลับบ้านกลับซองทางฝั่งไทย แล้วรอท่าวันที่ 11 แล้วก็จึงขึ้นคอนเสิร์ตเนาะ ก็ต้องให้ทุกคนกดไลค์กดแชร์กดติดตามช่องของเจบ่าวลาวนี่เอาไว้ให้ดีก็แล้วกัน ที่สำคัญอย่ากดข้ามโฆษณา FC แฟนคลับท่านใดมีคำตำหนิติชม คำคิดคำเห็นแนวใด อยากส่งข่าวส่งข่าว ก็ให้ส่งมาใต้คอมเมนต์ คอมเมนต์มาหลายๆ เพื่อให้ระบบ AI มันดันช่วยกัน สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี